네, 여러분 안녕하세요. 매호입니다. 네, 굉장히 오랜만에 영상으로 또 인사를 드리는 것 같아요. 저 주말 사이에 조금 바쁜 일들이 좀 있었고, 요즘에 이제 4월 달이죠. 4월 달에 좀 새로운 크루즈들이 많이 나와요. 이제 그 당일 크루즈들. 네. 지금 뭐 캐서린 크루즈도 그렇지만 그랜드 파이오니스 크루즈도 지금 이제 새로운 그 데이포트, 네, 2박 3일 투어 하시는 분들을 위한 데이포트가 또 4월에 지금 4월 20일 날, 네, 출항을 예정을 하고 있고, 캐서린 크루즈도 지금 3월 말 아니면 4월 초쯤, 네, 캐서린 호라이즌 크루즈라고 해서 데이 크루즈가 나옵니다. 근데 이제 그랜드 파이오니스 크루즈의 데이포트와 캐서린 크루즈의 데이포트 약간 달라요. 예, 이 그랜드 파이오니스 크루즈의 데이포트는 그냥 정말 2박 3일 투어를 하시는 분들만을 위한, 네, 그러니까 2박 3일에서 2일차 투어를 진행하기 위한 이제 데이포트로서 그랜드 파이오니스는 데이포트가 나오고요. 캐서린 크루즈는 여러분들 이제 뭐 엠바서더나 돌피나룬 크루즈나 뭐 이런 크루즈처럼 당일 크루즈로도 예약을 하실 수 있는 크루즈예요. 네, 당일 크루즈로도 예약해서 이용을 하실 수 있고, 캐서린 크루즈 2박 3일로 가시면 2일차 투어에 이제 캐서린 호라이즌 크루즈를 타고, 네, 또 이제 1차 일정을 진행을 하실 수 있는 이런 형태의 이제 데이 크루즈가 나옵니다. 뭐 그 외에도 지금 이제 시옥토퍼스 크루즈도 준비가 좀 들어간 것 같아요. 4월에 이제 새로운 데이포트가 나온다라고 지난번에 이제 매니저님이 말씀을 주셨는데, 사실 현재 그 시옥토퍼스 크루즈가 좀 많이 낡았어요. 현재 운항하고 있는 배가. 예, 그렇다 보니까 저희가 뭐 카페에서도 그렇게 많이 이제 제가 막 추천을 막 드리지는 못하고 있고, 좀 이렇게 녹슨 데도 있고 좀 그래요. 그래서 그랬는데 요번 4월에 시옥토퍼스도 새로운 크루즈가 이제 또 나오기 때문에 나오면 또 여러분들께 리뷰를 해 드릴 예정입니다. 요즘 이제 여러 가지로 조금 이제 바쁜 시즌이 됐어요. 왜냐면 이제 5월부터 또 관광객분들이 어마어마하게 밀려오는 시즌이기 때문에 좀 요 시즌, 네, 저희도 이제 바짝 일을 해야 되기 때문에 지금 이제 좀 여러 가지 준비로 바쁘고, 지금 이제 말씀드린 대로 이 데이 크루즈들이 또 새롭게 나오면서 요거에 대한 이제 정보 업데이트도 저희가 지금 이제 해 드려야 되는 이런 상황이에요. 예, 또 요즘에 또 여러 가지 또 다른 이슈들이 있죠. 네, 그 트럼프 형님이 지금 이란하고 자꾸 전쟁을 하시면서, 네, 지금 유가가 뭐 어마어마하게 지금 뛰고 있습니다. 그래서 어제 이제 엠바서더 크루즈는 결국에는 이제 크루즈 요금 인상, 네, 크루즈 요금을 좀 인상한다. 이 유가 변동으로 인해서 어쩔 수 없는 선택으로 이제 크루즈 요금 인상이 결정이 됐고요. 뭐 지금 리무진, 크루즈 리무진 차량들도 지금 이제 인상된 데들이 있죠. 저희 스테아롱도 저희 자체 리무진 요금을 좀 인상하긴 했는데, 이 유가가 좀 빨리 잡혀야 될 것 같아요. 그래서 요즘에 아침에 일어나면 지금 제일 먼저 하는 게 그 전쟁 어떻게 됐는지, 그거를 제일 먼저 확인을 해봐요. 전쟁이 끝났나? 뭐 휴전을 했나? 뭐 이런 걸 좀 먼저 좀 살펴보고 있는데, 좀 빨리 안정이 좀 됐으면 좋겠습니다. 이게 지금 항공권도, 네, 이제 좀 금액들이 오르고 이러다 보니까 여행을 준비하시는 분들 입장에서는 여러 가지로 조금 부담스러운 부분들이 당연히 있을 거라고 생각을 해요. 그래서 좀 이런 것들이 좀 안정이 되면 좋겠다. 그리고 저도 이제 저희 아침에 이제 저희 그 사무실에서 선착장까지 거리가, 제가 이렇게 차 운전해서 나가면 한 30분 정도 걸리는 거리예요. 그리고 이제 5월 정도 되면 이제 하롱도 길이 막히거든요. 사람들이 너무 많아서. 그러면 이제 그때부터는 거의 50분? 1시간? 편도로, 네, 이렇게도 걸리는데, 이것도 사실은 기름값을 무시 못합니다. 이게 저 어제 50만 동, 한 2만 5천 원, 3만 원 그 정도 넣었는데 지금 또 벌써 기름이 없어요. 그래서 이게 좀 빨리 안정이 됐으면 좋겠다, 이런 생각을 하면서 맨날 이렇게 기어 나가고 있습니다, 선착장에. 선착장 얘기를 드린 김에 좀 말씀을 드릴게요. 제가 저희 이제 3년 전쯤이죠. 저희 회사 처음 생겼을 때 저희가 이제 그때는
저희가 막 회원수도 뭐 5명, 10명 막 이럴 때니까 이때 이제 저희한테 예약해 주시는 분들이 너무 이제 감사하고 고마워서 내가 해드릴 건 없고 선착장 가서 좀 크루즈 타시면서 드시라고 건망고라도 좀 사서 드릴까? 이래가지고 이제 시작된 게 선착장을 나가는 거였어요. 그래서 지금 이제 3년째 이렇게 하고 있는데 이제 제가 선착장을 못 갈 때도 있습니다. 왜냐면 선착장이 한 군데에만 있는 게 아니고 여기 이제 하롱 국제 크루즈 선착장도 있지만 뚜원쩌우 섬에도 선착장들이 있고 뚜원쩌우 섬은 크루즈들마다 선착장들이 다 위치가 달라요. 근데 예를 들어서 그랜드 파이오니스 크루즈에서 캐서린 크루즈 선착장까지 간다 그러면 거의 끝에서 끝까지 가는 거거든요. 이게 차가 안 막혀도 제가 이동하는데 한 10분 정도 걸리는 거리예요. 근데 거기에 이제 손님들 뭐 내려주고 태워주고 하는 차량, 버스 이런 애들 있으면 시간이 이제 좀 더 걸립니다. 뭐 15분, 20분 이렇게도 걸려요. 그렇다 보니까 제가 선착장을 뭐 저희 회원님들 오시는 선착장이 한 군데가 아니잖아요. 그랜드 파이오니스 손님도 있고 뭐 라이라 그랜저 손님도 있고 다이아나 크루즈 손님도 있고 뭐 칼리스타, 캐서린 이 이제 여러 군데를 가야 되는데 모든 크루즈가 다 12시경에 이제 승선이란 말이에요. 그러면 하노이에서 여러분들이 오시면 보통 10시, 10시 반쯤 이제 여기 도착을 하시거든요. 자, 1시간 반 사이에 그 선착장들을 다 다니면서 제가 인사드리고 투어 안내해드리고 크루즈 설명, 투어 코스 설명, 또 초고추장 드리고 뭐 이러면은 사실 제가 전부 다 갈 수가 없어요. 그래서 저희가 이제 초고추장을 드리는 거는 그냥 제가 서비스로 드리는 거예요. 그냥 제가 나가서 인사드리는 김에 빈손으로 인사드리기 좀 그렇잖아요. 그러니까 이제 초고추장 준비해서 초고추장 이렇게 드리면서 인사를 드리는 거거든요. 근데 가끔 이 초고추장 안 준다고 항의를 하시는 분들이 계세요. 네. 그래서 이거는 조금 여러분들이 양해를 해주시면 좋겠어요. 제가 그 뚜원쩌우 섬 안에서 여러 선착장들을 돌아다니는데 시간이 상당히 오래 걸립니다. 저 혼자 다니는 거기 때문에 제가 그거 시간 맞추려고 막 그 뚜원쩌우 섬 안에서도 엄청 과속도 해요. 막 거기 안에 도로가 그렇게 빨리 달릴 수 있는 도로가 아닌데 저 막 차 없는 구간에서는 80km, 100km도 막 밟고 다녀요. 그래서 거기 어떤 마트 그 사장님이 저한테 좀 천천히 좀 다니라고 지난번에 너 왜 이렇게 맨날 빨리 달려 천천히 다녀 이렇게 아줌마가 하시더라고요. 그래서 여러분들이 이런 것들은 조금 이해를 해주시면 좋을 것 같습니다. 저는 사실 웬만하면 다 인사를 드리고 싶지만 몸이 하나이기 때문에 다 다닐 수가 없어요. 그래서 좀 이제 회가 좀 잘 나오는 크루즈들에 이제 보통 제가 가서 인사를 드리면서 초고추장도 드리고 하는 거고요. 파라다이스가 이제 파라다이스 그리고 그랜드 파이오니스 크루즈가 제일 입구에 있어요. 뚜원쩌우 섬 들어가면 거의 이제 제가 도는 코스에서 제일 초입이기 때문에 제일 먼저 거기 갔다가 저희 회원님들이 안 오시면 제가 이제 다른 데로 가거나 아니면 이제 다른 크루즈 쪽에 뭔가 손님이 그날 너무 많다 그러면 제가 이제 그랜드 파이오니스나 뭐 파라다이스나 이런 데 이제 패스하고 다른 크루즈 쪽으로 아예 이제 가는 경우들도 있고 아니면 이제 부모님들만 오시는 여행 그러니까 뭐 자제분들이 예약하시고 부모님만 오셔. 근데 부모님이 영어도 안 되고 어떻게 해야 되는지도 모르고 이런 분들이 오셔요. 그러면 제가 이제 그쪽으로 가서 인사를 드리고 하기 때문에 이런 부분들은 여러분들이 조금 제가 이제 선착장에서 인사를 못 드리더라도 조금 이해를 해주시면 좋겠습니다. 초고추장이 꼭 필요하신 분들은 반드시 한국에서 미리 사오세요. 저를 못 만날 수도 있고 저를 만나더라도 사실 여기 제가 나올 때 이제 초고추장을 사서 보통 나오는데 초고추장 재고가 없어서 품절이면 저를 만나더라도 제가 초고추장을 못 드릴 수도 있습니다. 그래서 저를 만난다고 꼭 초고추장을 받을 수 있는 게 아니기 때문에 요거는 저희 카페에도 관련된 안내가 되어 있으니까 여러분들 좀 참고해 주시면 좋겠습니다. 와, 이렇게 떠드는 사이에 벌써 10분을 와서 저희 이제 국제 크루즈 선착장 있는 데서 여기 뚜원쩌우 섬까지가 딱 10분 걸리네요. 제가 거기서부터 찍기 시작해가지고 여태 떠들었더니 딱 10분 찍었어요.
자, 일단 오늘 또 여행 오시는 팀들, 저희 이제 오늘은 또 2박 손님들이 좀 계세요. 그래서 라이라 그랜저 크루즈도 가야 되고 뭐 가야 되는데, 네. 일단 하룽베이 크루즈 여행, 네, 2박 3일 하시면 더 재밌습니다. 아까 저희가 처음에 말씀드린 것처럼 지금 이제 그랜드 파이어니스나 캐서린 크루즈 같은 경우에는 2박 3일 투어 나가시는 분들을 위한 데이보트도 이제 새로 나오기 때문에 훨씬 또 재밌는 여행 하실 수 있을 것 같아요. 자, 오늘은 그냥 선착장 나가는 길에 그냥 좀 떠들어 봤어요. 네, 뭔가 맨날 이렇게 주제를 가지고 말씀을 드리려고 하다 보니까 좀 너무 딱딱하기도 하고, 재미도 없고, 이것도 지금 찍은 것도 재미는 없는데, 그냥, 제가 그냥 이렇게 삽니다. 네, 살고 있습니다. 보여드리는 거고, 네, 그냥 선착장 나가면서 조금 쫑알쫑알 좀 떠들어 봤어요. 네. 자, 다음에 저희가 요 2박 3일 크루즈에 대한 내용은 조금 더 정리해서 여러분들께 정확한 정보 전달 드릴 수 있도록 하겠습니다. 자, 오늘 영상은 여기까지입니다. 네, 스테아롱 트래블 대표 묘였습니다. 네, 여러분 감사합니다.